안녕하세요 여러분, 화영입니다. 오늘 캠핑은 강원도 횡성에 위치한 월강 캠프로 왔는데요. 어디로 캠핑 갈지 캠핑 사이트 열고 캠핑장을 둘러보는데 바로 이 제 뒤에 있는 이 뷰가 눈에 확 띄는 거예요. 그래서 고민 없이 월강 캠프를 예약했습니다. 이 캠핑장이 계단식으로 되어 있는데 저희는 높은 쪽에 A3번 예약을 했거든요. 여기가 또 다 개별 화장실이어서 엄청 편할 것 같더라고요. 그래서 오늘 캠핑이 편하고 좋을 것 같아서 기대됩니다. 무엇보다 지금 제 뒤에 보이는 저 산이 치악산 정상뷰래요. 너무 너무 예쁘지 않아요? 저는 아무래도 진짜 산, 숲 이런 걸 좋아하는 것 같아요. 도착하자마자 너무 마음이 편안해지더라고요. 게다가 오늘 내일 계속 흐릴 예정이거든요. 새벽에 비도 온다고 하는데 그래서 이 흐린 날의 산, 숲 너무 매력 있잖아요. 그래서 오늘 캠핑이 정말 설렙니다. 그리고 오늘은 잊지 않고 바로 디디 인사를 시키도록 하겠습니다. 안녕하세요, 디디입니다. 그럼 오늘 텐트는 카즈미 비바돔 쉘터 X 세팅할 거거든요. 빨리 해볼게요. 여기를 들어 올려야 된다니까? 맨 처음에 스캔을 잡아 당길 때 제대로 당겨줘야지, 안 그러면 이렇게 휘어 있어. 알겠지? 요즘에 디디랑 캠핑 다니면서 주로 에어 침대에서 잤었는데 오늘은 좀 따로 자고 싶어가지고 야전 침대 가지고 왔습니다. 정말 오랜만에 헬리녹스. 이게 지금 세팅된 야전 침대가 원액션이거든요. 그래서 이게 편해가지고 저 혼자 다닐 때는 주로 이걸 썼는데 오늘은 둘이 같이 와서 헬리녹스까지 가지고 왔습니다. 그래도 헬리녹스가 이렇게 접으면 부피는 작아서 서로 장단점이 있는 것 같아요. 두 야전 침대 모두.
이쪽에서 잡게. 어. 이거 들어줘. 뷰가 엄청 좋네. 이 앞에 뷰가 진짜 너무 멋있어요. 화면에 이 아름다움이 그대로 전달 안 될 것 같아서 아쉬운 마음이 듭니다. 그리고 서울도 흐렸는데 좀 습했거든요. 근데 여기는 확실히 산에 있고 강원도라 그런지 공기가 습하지 않고 차가운 공기? 그래서 저는 약간 쌀쌀하고 디디는 지금 딱 좋은 정도라고 합니다. 야, 진짜 이 캠핑장 이 뷰 여러분 정말 추천할게요. 너무너무 예쁩니다. 밥 준비해야 되는데 자꾸 이렇게 앉아서 이렇게 보게 됩니다. 오늘 먹을 거는 부대찌개, 그리고 밥도 해서 먹으려고 미니 밥솥 가지고 왔거든요. 이 캠핑장이 전기가 1100W 모든 사이트 사용할 수 있다고 해서 챙겨왔어요. 물론 저희가 가지고 다니는 밥솥이랑 에어프라이기는 다 700W 이하에서도 사용할 수 있는 제품이긴 합니다. 와, 오늘 진짜 차분하고 여유 있고 좋네요. 네, 딱 5분만 있다가 밥 준비할게. 그래. 부대찌개는 부대찌개 소스만 있으면 정말 맛있게 끓일 수 있습니다. 사실 저는 오뚜기 제품을 더 좋아하는데 쿠팡 새벽 배송 중에 그것만 누락돼서 왔어요. 그래서 오는 길에 마트에서 사가지고 왔답니다. 그리고 제가 예전에는 파를 진짜 좋아했었는데 임신하고 파 먹는 걸 안 좋아해서 오늘 부대찌개에 파는 빠질 예정이고 양파 넣을 거예요. 그리고 김치, 스팸, 소세지, 두부, 라면사리 넣을 겁니다. 자, 엄청 간단하니까 금방 끓일 수 있어요.
이렇게 원하는 재료 넣고 시판 소스 넣고 다진 마늘만 좀 많이 넣으면 진짜 맛있더라고요. 그래서 이제 다진 마늘 넣고 물 다 끓으면 치즈 한 장. 근데 생각보다 오늘 바람이 많이 불거든요. 예보에는 이렇게 많이 분다고 안 했는데 그래서 그냥 들어가는 게 나을 것 같지 않아? 그게 나을 것 같아. 안에 들어가서 끓이겠습니다. 괜히 먹다가 잘 안 끓으면 그러니까. 아, 그래. 엄청 아늑합니다. 좋네. 진작 들어올걸. 뒤로 들어와. 바람이 너무 불어가지고 가스가 약해서 문을 앞에 좀 닫았습니다. 와, 오늘 바람 많이 부네. 이거 훨씬 잘 끓어. 좋네. 냄새가 너무 좋아요. 배고픕니다. 밥도 다 됐어요. 헉, 엄청 잘 됐어. 맛있겠다. 밥 진짜 잘 됐죠. 자. 확실히 문 닫으니까 진짜 빨리 끓지. 맛있겠다. 냄새가 너무 좋아. 저 두부도 진짜 싫더라고요. 입덧할 때는. 근데 두부는 좋아졌어요. 이제 파만 좀 좋아지면 될 것 같아. 이게 파가 없으니까 색깔이 너무 빨개. 밥 너무 잘 됐는데? 먹고 더 먹어? 감사합니다. 햇반보다 훨씬 맛있다. 여러분, 진짜 오랜만에 캠핑 와서 밥 했거든요? 진짜 맛있어. 해 먹어야 되나봐. 부찌 너무 맛있는데? 이렇게. 오늘 부대찌개도 제가 입덧할 때 진짜 혐오하던 음식이 소세지였거든요. 냄새도 싫고. 근데 입덧이 가라앉으니까 이 햄이 너무 먹고 싶더라고요. 그래서 부대찌개 얼큰하게 해서 먹자 해서 오늘 메뉴가 탄생했습니다. 스팸 너무 맛있어. 맛있네. 진짜. 치즈 향이 싹 올라온다. 내 말이 그 말이야. 와, 라면 1등. 맛있다.
라면 사리가 하나 부족한데? 두 개를 갖고 걸버렸나? 내가 2개 가지고 가자 그랬지. 저희 밥 맛있게 먹고 설거지하고 왔는데 개별 편의시설이 진짜 편리해서 보여드리려고 다시 가고 있습니다. 안에 들어가 보시면 세면대, 변기, 그리고 여기에 싱크 있고 이쪽으로는 전자레인지랑 냉장고도 있습니다. 드라이기도 있고요. 여기 A 1번, 2번, 3번은 한 건물에 그냥 이렇게 나눠져 있지만 다른 A 사이트는 그 사이트 옆에 건물 한 동 한 동씩 나눠져 있는 것 같아요. 또 여기 아이들 놀 수 있는 이 방방도 있거든요. 시설이 굉장히 깨끗해요. 또 여기가 애견 동반 캠핑장이거든요. 그래서 반려동물 있으신 분들은 10kg 이하 강아지 2마리까지는 가능하다고 해요. 여기가 총 A, B 사이트가 2군데로 나뉘는데 B 사이트 아래쪽에 가면 강아지들이 뛰어놀 수 있는 잔디 운동장도 있다고 합니다. B 구역은 이렇게 개별 화장실은 아니고 공용 화장실, 개수대 이렇게 있는 것 같아요. 그래서 이거는 여러분들 취향껏 가격 차이가 조금 나니까 들어가서 보시고 선택하면 좋을 것 같습니다. 저희 배불러가지고 여기가 계단 형식의 캠핑장인데 저 아래까지 한번 내려가 보려고 하거든요. 디디 한번 다녀올까요? 네. 밥 정도 괜찮나? 진짜? 그렇네. 햇빛 쨍한 날은 좋겠다. 그치. 여러분, 제가 지금 B구역은 처음 내려와 보는데 B구역도 너무너무 괜찮아요. 특히 B6번 바로 앞이 편의시설 동이거든요. 그래서 B6, B5, B8까지도 편의동이랑 가까워서 추천드릴게요. 그리고 뷰도 물론 위에가 조금 더 탁 트인 느낌은 있지만 B 사이트도 너무 괜찮습니다. 오늘 바람이 많이 불어서 불멍 못할 줄 알았는데 바람이 잔잔해졌거든요. 그래서 불멍을 하려고 합니다. 정말 오늘 디디랑 제일 많이 한 말이 너무 예쁘다. 앞에 산 너무 예쁘다였거든요. 진짜 예쁘네요. 그리고 저 약간 쌀쌀했는데 불 앞에 있으니까 따뜻합니다. 디디는 좀 뒤로 갔어요. 하니까 좋네. 요즘에 불멍 진짜 좋아. 그리고 따뜻하지? 추웠지. 바람이 다 없어졌네. 그거보다 또 잠 못 잤네. 또 12시 되지. 나는 무릎이 너무 따뜻해졌다. 제가 오른쪽 무릎이 안 좋거든요. 그래서 불이 막 이렇게 타오르고 따뜻한 열기가 오니까 저는 무릎이 너무 시원한 거예요. 근데 디디는 계속 너무 뜨거워 막 이러고 저는 옆에서 너무 시원해. 같은 공간 다른 생각을 합니다. 그리고 진짜 요즘에 불멍이 너무 좋아요. 그래가지고 불멍하면 시간 가는 줄 모르는데 지금도
벌써 8시 30분을 넘어섰거든요. 그래서 저희가 야식으로 먹으려고 어묵이랑 그리고 치즈볼 챙겨왔는데 그거 먹었다가는 11시, 12시에 자야 될 것 같아서 오늘은 이렇게 불멍하고 불 다 죽으면 그냥 씻고 자려고 합니다. 그래도 한 10시 정도 되지 않을까 싶어요. 그리고 산이라서 그런지 해지니까 진짜 깜깜합니다. 너무 좋아요. 간에 기별도 없나요? 그래도 소주는 많이 약해지셨던데. 저희는 이만 자볼게요. 여러분들도 편안한 밤 되시고요. 우리는 3초 뒤에 봐요. 안녕히 주무세요. 디디 잘 자. 거의 반수면 상태인데. 굿모닝, 좋은 아침입니다, 여러분. 와, 날씨가 지금 엄청 흐린데요. 비도 한두 방울 떨어지거든요. 그래서 저희 일어나기는 한 30분 전에 일어났는데 둘 다 계속 잠이 안 깨가지고 이렇게 앉아가지고 비 온다 또. 그렇네, 또 떨어지네. 앉아가지고 우리 이제 정신 차려야 돼. 계속 이 얘기를 하다가 안 되겠다. 카메라를 켜야겠다. 그러면 이제 저는 확실히 잠이 깨거든요. 카메라 켜지면. 그래서 카메라를 켰습니다. 카메라 들고 들어와야겠다. 또 너무 가까워졌네요. 어제 새벽에 비 내리고 아침에는 안 내린다 그랬었는데 내립니다. 근데 좋긴 좋다. 그치. 우선 밖에서 뭘 못 먹으니까 테이블이랑 의자를 제외하고 이걸 다 치우자. 그래. 조금 쉬다가. 치우고 먹자. 조금 쉬다가 치우겠습니다, 여러분. 많은 비는 아니지만 텐트가 젖어가지고 이제 가기 전에 말리려고 디디는 한번 닦고 저는 아침 준비를 하려고 합니다. 오늘 아침 메뉴는 어젯밤에 먹으려고 했던 어묵탕과 치즈볼이에요. 이 어묵이 밀가루가 하나도 안 들어간 거거든요. 근데 되게 맛있어요. 그래서 저는 요즘 어묵은 이것만 먹어요. 소스도 들어있어서 끓이기 쉽답니다.
이 치즈볼도 제가 진짜 많이 말씀드렸죠. 맛있다고. 원래 아침 메뉴가 모카빵이랑 요거트랑 토마토였거든요. 근데 빵은 못 먹고 집으로 가지고 가야 될 것 같습니다. 잘 먹겠습니다. 엄청 뜨거울 것 같아요. 맛있어. 맛있어. 와, 맛있겠다. 치즈. 맛있다. 진짜 맛있어요. 연유 찍어 먹어도 맛있는데 안 들고 왔어. 그래도 예쁘다. 앞으로 들어. 아늑한 숲속에서 멋진 산을 보며 오늘도 정말 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 오늘도 영상 시청해 주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다. 오, 오늘 되게 잘 맞았어.